এর কারণে আল্লাহ রব্বুল আলামিনে মাটি দি মানুষরে বানাইয়া অউ মাটির জমিনো পাঠাইছইন। তুমার সম্পর্ক, চলাফিরা, উঠা বসা মাটির লগে থাকবো, আর অন্তর এবং আমলর কানেকশন কার লগে থাকবো? আরো বড় করি কউক্কা, আল্লার লগে। আমরা ধর্মীয়ভাবে জাতে কিতা? বড় করি কউক্কা, মুসলমান। ইটা আমরার বড় মোটা এক দাবি। কেউ যুদি একটা গাইল দিলায় বেইমানর বেইমান, তে পাওর তলা থাকি কিড়া মগজো যায়, বাড়ি মারি মারিলিতাম। বেইমান কয় কি? আমার বাপ মুসলমান, আমার দাদা মুসলমান, আমার ফইদাদা মুসলমান, আমার নাক্কর দাদা মুসলমান, আমার 14 সিঁড়ি মুসলমান। কথা ঠিক নি না? না, আমারে কেনে কয়। কিন্তু দুঃখের বিষয় অইলো, আমরা দাবি করি মুসলমান, আর বুঝি না ই কথা যে মুসলমান কারে কয়। কথা বুঝাইতাম পারছি না নি? আমরার দাবি আমরা কিতা? মুসলমান। কিন্তু আল্লাহ এবং রসুলর দৃষ্টিতে মুসলমান কারে কয়, ইখান আমরা বুঝি না। তো মৌলানা আগে কইয়া গেছইন জানি, বেটা, এখন নমাজ না পড়লেও আমার ইমান কিতা আছে? ঠিক আছে, হেও মুসলমান। দুই জিনিস আমরার মাঝে আছে, একটার নাম ইমান আর আরেকটার নাম কিতা? ইসলাম। জোরে কউক্কা। একটার নাম ইমান আর আরেকটার নাম ইসলাম। ইমানর সম্পর্ক অইলো অদৃশ্য বস্তু অকলর লগে, আর ইদিকে আমরার মাঝে সম্পর্ক অইলো অন্তরর লগে। ইমানর কানেকশন অন্তরর লগে। আল্লাহ রসুলে যা কইছইন, সবগুলারে একবারে অটুটভাবে বিশ্বাস করার নাম কিতা? মাতর বা বাবা অকল ভাই। আর অউ আল্লাহর রসুলর যে কথার উপরে আমরা ইমান আনছি, অখানরে আমরার অঙ্গে প্রত্যঙ্গে বুঝাইয়া দেওয়ার নাম কিতা? বড় করি কউক্কা, ইসলাম। যেমন নমাজ পড়ি, ইগুর নাম কিতা? কও ইসলাম। বড় করি কও বা, ইসলাম। দাড়ি রাখি, ইসলাম। হাছা কথা মাতি, ইসলাম। পর মহিলার বায় চাই না। অউ যে সভাপতি সাব আছইন, শুধু তান চেরার নাম সভাপতি না 3.5 আতর নাম সভাপতি? বড় করি কও। এবার আমি যুদি কই মুসলমান, কলিমা পড়ি, আল্লাহ মানি, রসুল মানি, তো মুখ দি কইলাম, আমি কি প্রকৃত মুসলমান? আমার কথা মনে হয় বুঝাইতাম পারি না। আমার মুখর দাবি অইলো আমি মুসলমান, আল্লাহ মানি, রসুল মানি, তা অইলে কি আমি খাঁটি মুসলমান? আমার আত মুসলমান অইতে অইবো, পাও মুসলমান অইতে অইবো, চউখ মুসলমান অইতে অইবো, জিফরা মুসলমান অইতে অইবো, আমার চিন্তা চেতনা অউটা মুসলমান অইতে অইবো, আমার পাও মুসলমান অইতে অইবো। অর্থাৎ আল্লাহর সন্তুষ্টির পথে রসুলর তরিকা মতো আমার সর্ব অঙ্গ ব্যবহার করার নাম কিতা? মুসলমান বা ইসলাম। ই সংজ্ঞার ভিতরে আমরা হকল আছি নি? মাতইন না কেনে? নাই। ই সংজ্ঞার ভিতরে আমরা হকল নাই। সংজ্ঞার ভিতরে যখন হকল নাই, তা অইলে প্রকৃত ইমানদারর পাল্লাত তো আমরা হকল নাই। দাড়ি রাখ বেটা, বুড়া অইলে রাখমু, ফুড়ি বিয়া দিলে তেউ রাখমু, আছে না? ইবার উমরাত যাইতাম রে বউ, অউ রাখিয়া যাইমু। মাতইন না কেনে? সামনে বছর হজো যাইতাম, দাড়ি রাখিয়া যাইমু। অউ দাড়ি রাখার নাম কিতা? কও ইসলাম। দাড়ি রাখার নাম ইসলাম। যত নেক আমল দেখতে পাওয়া যায়, অতটার নামও কিতা? ইসলাম। আমার ব্যবহার অইন্যর লগে কিলা অইতো? কর্কশ অইতো না নম্র ভদ্র অইতো? বড় করি কও। নম্র ভদ্র ব্যবহারর নাম অইলো ইসলাম। কর্কশ, দুর্ব্যবহার, অনৈতিক ব্যবহার, অশৃঙ্খল ব্যবহার, বিশৃঙ্খল ব্যবহার, ইটারে ইসলামে গ্রহণ করে। আর ইসলাম যার মাঝে আছে, আল্লায় কইন, "আমিও তুমার মাঝে আছি।" হায় রে, ঢাকা দক্ষিণর সুবহানাল্লাহর আওয়াজ রে। আল্লায় কইবা, "আমার কিন্তু খাইছইন না রে বাবা, কা কয় অতর মাঝে।" সুবহানাল্লাহ, ইখান কার নাম? তে কও চাই দেখি, বড় করি। সাবাস, অউ বেটাগুর লাখান কইলায়। অউ যে সুবহানাল্লাহ কইলায়, ওটার নাম কিতা? ইসলাম। যেইন কইছো না, বুঝা গেল তুমার মাঝে ইসলাম এখানে নাই, নাই, কম। অলা নাই, দুর্বল ইসলাম। সরকারে আর্মির ক্যান্টনমেন্ট বানায়। ক্যান্টনমেন্টো যারা সেনাবাহিনীত ভর্তি অয়, এরারে খালি হুতাই হুতাই খাওয়ায়? বড় করি বাবা। আমার লগর একজন আর্মিত আছলা, কইলে, "আমার 14 সিঁড়ির মাঝে কুনুগুরে আল্লায় ইতা চাকরিত নেয় না।" এলা কেনে রে ভাই? বলে, ঘুমাইবার নির্দিষ্ট টাইম ছাড়া আর শান্তিতে বইবার কুনু সুরত নাই। খইল মারইন কিলা, হুতিয়া মারইন কিলা, বইয়া মারইন কিলা, বোমা মারতায় কিলা, বন্দুক মারতায় কিলা, তে অত মাইল, অত কেজি ওজন লইয়া দৌড়িতায়, অউ অতা হকলতা, অউ সব কিছু যেইন করতা পারবা, তার নাম অইলো সৈন্য। মাতইন না কেনে? হে যুদ্ধত গেলে কত সময় যুদ্ধ করতো পারবো? আর আপনে আমি যাই যুদি, তে পয়লা বেটার থেকে হুতাইলিবো। মাতো না কেনে? কারণ আমার ই ট্রেনিং, বড় করি কও, নাই। ইমানদারর ট্রেনিং অইলো ইসলাম। তুমি ইমানদার কি না, ইটা প্রমাণ করার নাম অইলো ইসলাম। তুমার ব্যবহারে, তুমার জবানে, তুমার চিন্তা চেতনায়, তুমার পরিবারে, তুমার সমাজে, তুমার রাষ্ট্রে, তুমার ব্যবসা বাণিজ্যে, তুমার খায় কারবারে, হকলতায় প্রমাণ দিতো যে ই মানুষটার ভিতরে আল্লাহ আছে। মাতইন না? অউ বুঝা গেলে এর নাম কিতা? ইসলাম। অউ এইন মুসলমান। আর মুখে কর, চাচা, আল্লাহর কসম করি কইয়ার, 5000 কোটি টেকা দেও, আমি 15 দিন বাদে দিলাম। আর মনে মনে নিয়ত, মরার বাদে খরারও ধরলে কেউ দেয় তে দিবো, এর আগে আর দিতাম নায়। কউক্কা, মাতখান মুসলমানি মাত অইছে? মাতউক্কা। এই অবস্থা যতক্ষণ পর্যন্ত আমরা পরিহার করছি না, ছাড়ছি না, ততক্ষণ পর্যন্ত না নিজে শান্তি থাকবো, না পরিবার শান্তি থাকবো, না সমাজো শান্তি আইবো, না রাষ্ট্রত শান্তি আইবো। অবশ্যই আল্লাহ তাআলায় মায়া করিয়া রসুলরে দিয়া শরীয়ত দিছইন। অউ শরীয়তর নাম ইসলাম। শরীয়তর বিধান মানার নাম কিতা? ইসলাম। শরীয়ত এখানে পেশাব পায়খানা থাকি নিয়া রাষ্ট্র পরিচালনা পর্যন্ত আছে না নাই? বড় করি কইন, আছে না নাই? এক মুসলমান, তুমি পেশাব কিলা করতায়, পায়খানা কিলা করতায়, ব্যবসা কিলা করতায়, কারবার কিলা করতায়, বিচার কিলা করতায়, নাই ইসলামর মাঝে? কও, বড় করি কও। যুদি থাকে না, তে ইসলাম পরিপূর্ণ ধর্ম নায়। আর যুদি থাকিয়া থাকে, তা অইলে আল্লাহর ঘোষণা ঠিক আছে, আল ইয়াউমা আকমালতু লাকুম। ইসলাম পরিপূর্ণ ধর্ম। ইসলাম পরিপূর্ণ ধর্ম। যারা আমরা ইসলামরে মানমু, এরা আল্লার গেছেও পরিপূর্ণ মায়ার মানুষ। সুবহানাল্লাহ কউক্কা। এরা আল্লার গেছেও পরিপূর্ণ মায়ার মানুষ। কিলা? এক আয়াতো দেখউক্কা, আল্লায় ফরমাইরা, "ওয়ালা তামুতুন্না ইল্লা ওয়া আনতুম মুসলিমুন।" হে আমার ইমানদার বন্দা, তোরে মউতে ইলা অবস্থায় পায় না জানি তুই মুসলমান নায়। সুবহানাল্লাহ। ইমানদাররে ডাকিয়া কইরা, তুমারে মউতে পাইতো কুন অবস্থায়? হায় রে হায়, হকলে কইন না রে। এখন মউত কুনদিন আইবো কার জানা নাই। জানা যখন নাই, তা অইলে আমরা 24 ঘন্টা মুসলমান অবস্থায় থাকতে অইবো। জি, আমার আমলগুলার মাঝে, সব কিছুর মাঝে ইসলামর নমুনা থাকতে অইবো। আর ইতা থাকতে অইলে, মানুষ ইসলামর উপরে থাকতে অইলে, আমরার সামাজিকভাবে পয়লা নম্বর দরকার, আমরা যারার পেটো থাকি বার অইছি, এরার মাঝে আগে ইসলাম আইতো। কথা বুঝছইন না? মহিলা সমাজর মাঝে কিতা আইতো? বড় করি কও। অউ যে আগর মুরব্বি বেটাইন দেখি অনেক মানুষ বউত মজবুত দিনদার, তুকাইলে দেখবায় ই বেটার মাও দিনদার আছলা। মাতইন না? এখন করি গু, তার মায়ে আনুটি ব্যাগ বগলো লইয়া আস্তা ঢাকা দক্ষিণর বাজার গুড়গুড়ি ঢাকায়। যদি ইনো পছন্দ মতো অয় না, গাড়িত উঠিয়া মধুবন যায়। বেটিরে দেখরা না মানষে? মাতইন না? ভালা মানষেও দেখের, ডাকাইতেও দেখের, বদমাইশেও দেখের। তে কদু বিচরা যদি এক চাচায় জইতে চাইলে জ্বলি যায়, আছে না নি বা? খালি দেখিয়া কইল, "ইস, এক বিচরা রে ভাই।" বাদর দিন আইয়া দেখো, হকল পাতা সইজদাত পড়ি গেছে। ইতা চউখআলা মানুষ নাই? আছে। তে কদু বিচরা যদি ইগুর চউখে চউখ দি চাইলে মাটিত পড়ি যায়, তে ই মহিলার বায় এক বেটায় চাইলে ইগুর ফসল মাটিত পড়তো নায়। মাতইন না দেখি। যেমন আমি আপনারারে বুঝাই, আপনারার ইতাত মেলা কাঠল আছে, কাঠল গাছ আছে, বড় রোয়া, লাল খরচা, খাইতে খুব স্বাদ। বড়দেশি হুজুর খাউক্কা, ইগু আমার গাছর কাঠল। ইলা আমরা অনেক সময় আনন্দিত অইয়া কই না নি? আরক চাচায় চাইছে, হউ চাচায়, "ইস, কুতুব আলী ভাইর গাছে যে কাঠল ধরছে।" কইয়া হে তার গেছে। গাছে তো কাঠল ধরে। ই বছর কাঠল ফাড়িয়া যেমনে মুখো লইবায়, বমি করবায়। মাতইন না দেখি। কেনে? এ কিতা অইলো রে? আগে তো অত মজা লাগতো কাঠল খাইতে, এবলা দেখি পায়খানার গন্ধ করে। হে, এবলা ই কিতা অইলো? গিলাও যার না, রোয়া। বউয়ে কইলে, "আর কুন্তা নাই, হউ কাফিরে দেখিলিছে।" মাতইন না কেনে? কাঠল ধরা বন্ধ অইতো নায়, ধরবো, কিন্তু কাঠলর গুণ কাঠলর মাঝে, বড় করি কও। এইভাবে বাজারে, হাটে, মাঠে, গল্লিতে বেহায়া, বেপর্দার মতো যত মহিলা অকল চলাফিরা করইন, ইতার হুরুতা অওয়া বন্ধ অইতো না জামাই থাকলে। মাতইন না কেনে? হুরুতা অওয়া বন্ধ অইযিবো নি? অইবো, কিন্তু যেগু অইবো, ইগুর মাঝে মানবতার গন্ধ, বড় করি কও, থাকতো নায়, কারণ ইগু নজর লাগাইল পেটো তনে বার অইছে। এই মর্মে আপনারার খেদমতো আমি কোরআন শরীফর এক আয়াত তিলাওয়াত করছি। এমন এক বেটির কথা আল্লায় কইছইন, যে বেটির পেটো তনে বড় বড় দুই নবী বার অইছইন। বড় বড় দুই নবী বার অইছইন। মুসা আলাইহিস সালাম বার অইছইন, তান ভাই হারুন আলাইহিস সালাম বার অইছইন, অউ এক বেটির পেটো তনে। কোরআন শরীফো আছে, ই বেটির লগে আল্লায়ও মাতিছইন। আলিম অকলে বুঝ পাইরা কি জাত মাত, আমি আপনারা সাধারণে বুঝবার লাগি কইলাম। কে মাতিছইন? আচ্ছা, আল্লায় বেহায়া বেটির লগে মাতিবা? মাতইন না কেনে? বেপর্দা বেটির লগে মাতিবা? বে-ইসলাম বেটির লগে মাতিবা? বে-ইমান বেটির লগে মাতিবা? ই বেটি আগর নবীর ধর্মর উপরে খুব মজবুত আছলা, ইমানও মজবুত আছিল, ইসলামও মজবুত আছিল। যার কারণে আল্লায় সিদ্ধান্ত নিছইন, তুমার পেটো তনে আমার ইসলামর প্রচারক দুইজন বার করি দিমু। বড় করি কউক্কা। আপনারা জানইন, ফেরাউন নামক যে এক বাইডেন আছিল, মাতইন না কেনে? ফেরাউন নামে এক বাইডেন আছিল না নি? তারে তার ভাড়াটিয়া মুল্লাইন্তে কইছলা, গণনা করিয়া, যে তুমার দেশর যে 2 নম্বর নাগরিক, ইতার পিছনে ইতিহাস বউত লম্বা। তুমার দেশর যে 2 নম্বর নাগরিক যারা, এরার নাম বনি ইসরাইল। বড় করি কউক্কা কিতা? বনি ইসরাইল। এই বনি ইসরাইল বংশ থাকিয়া একটা ছেলের জন্ম অইবো। এই ছেলেটায়, ও ফেরাউন, তুমার খোদাই ধ্বংস করবো এবং তুমার রাজত্বরেও ধ্বংস করবো। না, ইতা সুবহানাল্লাহ পড়তা আইতো নায়। খাইয়া দাইয়া সুবহানাল্লাহ কও। এখন কও চাই, হে গদি ছাড়তে রাজি অইবো নি? অউ যে হাসিনা বেটিরে কত দলে টানিরা হাড়িত ধরিয়া লামাইতা, লামছে নি বেটি? কইছে, "ইলেকশন দিমু জাগাত বইয়া।" এতে যার মনে কয় ভোট দেও, যার মনে কয় দিও না, যার মনে কয় দলো ইলেকশনো খাড়াও, যার মনে কয় খাড়া অইও না, গদি ছাড়তাম নায়। কথাটা বলা নাই? গদির একটা লোভ দুনিয়ার সব মানষর আছে। অনেক গাঁওত গিয়া দেখউক্কা মসজিদ দুইটা, কিতা অইছিল? মুতল্লি লইয়া লাগিয়া। অমুক লন্ডনির বাপরে দিছলা মুতল্লি বানাইয়া, আর 5 বছর বাদে কেশো কুন্তা নাই, অউ বদলি লাইছলা। বেটায় গুসা করি তান গুরু গাট্টা লইয়া হউ অন্য বানাইলছে একটা। তাইন মুতল্লি। অউটা একটা গদি নায় নি বা? গদি কেউ ছাড়তে রাজি অয় না। ফেরাউনে কইলো, "কিতা কও? দেশর 2 নম্বর নাগরিক, আর হে আমার গদিও নিবোগি, খোদাইও আমার ধ্বংস করি লইবো, ইখান মানিয়া নেওয়া যায় না। তা অইলে কাইল থাকি আমি অর্ডার দিয়ার, ই গোষ্ঠীত যত ফুয়াইন অইবা, অওয়া মাত্র ইগুইন্তরে কাতল করবায়।" বড় করি কও বা। হিগু আইতো না, যেগিয়ে গদি ভাঙ্গাইবো, হিগু আইতো না। যেগিয়ে আমার গদি নিতো, হিগু আইতো না। কাতল করবায়। কয়েক বছর কাতল করাইয়া এসে কইলা, "আচ্ছা, এক কাম করো, একটু মায়া করো, 1 বছর কাতল করবায়, আরক বছর বাদ দিবায়, বাদর বছর করবায়।" সুবহানাল্লাহ কউক্কা। এই যে বাড়ি দিয়া কাতল করার বছর যখন আইলো, যে বছর কাতল করার বছর আইলো, অউ বছর আল্লাহ তাআলায় মুসা আলাইহিস সালামর জন্ম দিলা। ইগু আল্লায় চ্যালেঞ্জ ছাড়ছইন না নি? মাতো। আমি ইসলামওয়ালা ফাটাইয়ার, ইমানওয়ালা ফাটাইয়ার, তুমার যা শক্তি আছে রে বনি ইসরাইল, দেখিলাও, ইতা গাতর মুড়তনে বারইয়া তুমার কইলজা ছিড়িয়া দিবা। বাঙালিয়ে যেলা পাঞ্জাবির ছিড়ছিলা, জার্মানির সুবা মাথাত লইয়া বেটা পড়িছে পুকরিত। পাঞ্জাবির গাড়ি যার বড়াত্তি ছাড়ছে, সারা গাড়ি নাই। এখন তো গাজার মুসলমান অকলর অবস্থা অলা নায়। আল্লায় তারারে আসমানি সাহায্য করউক্কা, হকলে দিল থাকি আমিন কউক্কা। সমস্ত দুনিয়ার মুসলমানরে আল্লাহ তাআলায় ইসলামর উপরে মজবুত থাকার তৌফিক দান করউক্কা। ইগু অইলো ট্রেনিং, ইসলামর উপরে মজবুত থাকা অইলো ট্রেনিং। মুসা আলাইহিস সালামর মায়ে বড় পস্তাইলা, ফুয়ার মুখ বায় চাইয়া, কারণ নবী তো, হকলতাই সুন্দর নায় নি বা? অউ যে আরক নবী আছিল না নি, ব্রিটিশর নবী এগু, গুলাম আহমদ কাদিয়ানি। এগু টেরা আছিল। কিতা আছিল? টেরা। আল্লায় কুনু নবীরে টেরা বানাইছইন না। সুবহানাল্লাহ কও। মুসা আলাইহিস সালামে লুঙ্গি ফিন্দি নাইতা, আর কাফির অকলর তারার সমাজ আছিল, তারা উলঙ্গ অইয়া নাইতা, গোসল করতা। তে মুসা আলাইহিস সালামে যে লুঙ্গি ফিন্দিয়া নাইতা, তারা মাতামাতি করতা, বে, এন মনে অয় এক শিরার দোষ। এক শিরার দোষ বুঝরা নি? আমি একবার ছাতকে ওয়াজো যাইতে কুমারগাঁও বনো এক চা স্টলো গিয়া চা খাইতাম করি হামাইছি। গিয়া দেখি 17-18 বছরর অতা ফুয়াইন তো সার্ভিসম্যান নায় নি। তিনগু, তিনগুর কানো দাগা। কইলাম রে, কুনটা তো কওয়া লাগবো, শরীয়তর কথা। যেগিয়ে আনিয়া আমারে চা দিছে, জিকাইলাম, "তুমি মুসলমান নি বেটা?" বুলে, "জি অয়।" বড় করি কইলো। কিন্তু তোর কানো দাগা কেনে? গুটা একটা হুরু আর একটা বড় নি? তো খোলে, খোলে, খোলে। কইল, "জি না, আমার তো ইতা কুনতা নাই।" বুলে, "না রে বউ। গাঁও দেশো তো দেখছি, ইতা বেমার অইলে অউ অলা দাগা দেইন, দেইন না নি বা? তে তুমার যুদি ইতা কুনতা নাই তে ইগু দিছো, তুমারও তো কেউ তার ফুড়ি দিতো নায়। কইবো, এগুর গুটা এগু হুরু। আইবালা।" কুনতা মাতছে না। হরিয়া গেছে গি, হাউতি দিওগুরো তো অলা কানা। কিতা ফিন্নো? হতারে গিয়া কইছে, "বে মিয়া সাব অলা অলা।" অউ দেখি তিনোগিয়ে মাতইন আর আমার বায় খালি বলা লাখান চায়। হ্যাঁ, অউ একগিয়েও যে বউ পাইতায় নায়, মানষে দিতা নায়, কইবা তুমরার মাঝে আইব আছে। দেখা দেখি পাগল সাজইন। মাতইন না কেনে বা? আরে আজকের মুসলমানর বাইচ্চার বায় চাইয়া দেখো, চুল অবায়দি কতখান কামাইয়া ফালাইছে, হবায় কতখান কামাইয়া ফালাই দিছে, মাঝেদি আরো ফালর ধরিছে। টেলিভিশনো দেখছে এক নায়ক করলা, অউ হেও নায়ক। তুমি মুখাকারার পুয়া নায়ক অইযিবায়। তুমি যুদি মুসলমান অও তে তুমার চুল কুন মার্কা অইতো? নবী মার্কা না নায়ক মার্কা? কও না, কুন মার্কা? নবী মার্কা চুল অইতো। তুমার মাথার চুল যুদি ইহুদি মার্কা অয়, তা অইলে বুঝা গেল তুমি ইহুদির অনুসারী, নবীর অনুসারী নায়। মুসা আলাইহিস সালাম নূরর এক টুকরা, সুবহানাল্লাহ। মায়ে দেখিয়া কইলজা ঠান্ডা অইগেছে। আর কইলা, "হায় রে পুত, গত বছর যুদি আইতে, তে তো কাটা আছিল না। হায় রে হায়, আমার বাইচ্চাগু কুন বালা কাটিলাইবায়।" সুবহানাল্লাহ, বড় করি কউক। বেটি কিন্তু মজবুত ইমানদার, মজবুত মুসলমান। আমার গাঁওত এক বেটায় গফ করছিলা, একজনে বিয়া করার বাদে ফুড়িন পাইছইন আটগু, এগু ফুয়া নাই। ক ফুড়ি? হে সুবহানাল্লাহ, বড় জোরে করি করি। আট ফুড়ি পাইয়াও বেটার বুয়া আম্মা মরছে না, কইল রে, তকদির পরীক্ষা করি আরক বিয়া করি দেখিলাই আল্লায় নি কতগু ফুয়া দেয়। করছে 2 নম্বর বিয়া। 2 নম্বর বিয়া করার 4 মাস বাদে পয়লা কুর বেটির ঘরো অইগেছে এক ফুয়া। অউ আট ফুড়ির মার ঘরো। অউ বেটিয়ে ফুয়ারে কুলো লইয়া কইছিল রে পুত, আইলায় দুনিয়াত, অইলে মায়ের বুকুর উপরে হতিন তুলিয়া আইলায়। কথা ঠিক আছে না নি? মায়ের বুকুর উপরে হতিন তুলিয়া আইলায়। মুসা আলাইহিস সালামর মায়েও কইন, আইলায় রে পুত, এত চান্দর টুকরার মতো সন্তান আমার আল্লায় দিলো, যদি গত বছর আইতায় তে তুমি হেফাজতে থাকতায়, ই বছর আওয়ায় তো তুমি তলোয়ারর তলে যাইবায়। আল্লাহ, তুমি আমার বাইচ্চারে হেফাজত করো। ইমান আমরার লাখান দুর্বল না সবল? ইসলাম সবল। হঠাৎ করি একদিন ফেরাউনর গোয়েন্দা বাড়ি থাকি উঠি গেছে। তাইন বুঝিয়াউ ঘরো হামাইয়া মারছইন ইটা, আর মুসা আলাইহিস সালামরে চুলাত ফালাইছইন, আগুন জ্বলের দাগ দেখাইয়া ফালাইয়া বারইছইন। হন্তনে আইয়া বারইতে বারইতে আল্লাহ তাআলায় বেটির শরীর পরিবর্তন করি দিলাইছে। বাইচ্চাআলা হুরুতা বেটিন্তর এক আলামত আছে না নি? আর আনা বাইচ্চার এক আলামত আছে না নি? তানরে একারে আনা বাইচ্চাআলা বানাইছইন। আল্লাহর ই ক্ষমতা আছে না গেছেগি? কও, বড় করি কও। ইতা চেক চাক করি কইলা, "দূর, ই তথ্য ভুল দিছে কিগে, ই বেটির ঘরো কুনু হুরুতা মুরুতা অইছে না।" কিন্তু ইমান মজবুত আছিল, ইসলাম মজবুত আছিল, সাহায্য কে করছইন? আল্লাহ। হতা যাওয়ার বাদে দৌড়িয়া আইলা, "আমার জাদু কুনানো ফালাইছি রে বেহুশির মাঝে।" আইয়া দেখইন চুলার ভিতরে আগুন জ্বলের আর বইয়া মুসা আলাইহিস সালামে খেড় খেলাইরা। মুসা আলাইহিস সালামর পূর্বপুরুষ হযরত ইব্রাহিম আলাইহিস সালামরে আগ্নিত ফালানি অইছিল না নি? হেইন আগ্নিত কিতা করছইন? نار را گلزار کرد। আল্লায় বেহেশতর ফুল বাগান বানাইয়া দিছে, আর হেইন হিনো গরিব পাওর উপরে ধনী পাও তুলিয়া খালি জাখরাইছইন। তাই না? মায় গিয়া বুকুত লইছইন লগে লগে। লইলেও তো ভিতরর ডর গেছে না। আইজ কিবা নিকুন আইছইন, পাইছইন না, আরো 1 মাস বাদে আইতা পারইন। মাতউক্কা কিছু। 2 মাস বাদে আইতা পারইন, তে পাইলিবা। ভিতরে এক ডর। আল্লায় কইলা, "তুমি ইমানদার, তুমি পাক্কা ইসলামওয়ালা। তুমি আছো যেখানে, আমি আল্লাহও আছি সেখানে।" হে মুসলমান, বুঝো, ইসলামরে লগে রাখো, আল্লাহ লগে থাকবা। আল্লায় কইলা রে, হুনো, لا تخافي, বড় করি আল্লাহু আকবার কউক্কা। لا تخافي, হে মুসার মা, ডরাইও না। ولا تحزني, কুনু চিন্তাও করিও না। আল্লাহু আকবার। ডরাইতায় তো দূরর কথা, বাইচ্চা নিয়া কুনু চিন্তাও করিও না। إنا رادوه إليك। যেবায় যাউক তুমার ফুয়া, ঘুরাইয়া আমি আল্লায় তুমার কুলো আনি দিমু। আর তুমার ফুয়ারে আমি রসুল বানাইমু। তে মার ইমান আরো দুর্বল অইলো না সবল অইলো? বড় করি কও। আমরার ফুয়া যুদি এসএসসি পাস করিয়া আইয়া কয় এইচএসসি পড়িতাম, তা বাবা, যত টেকা লাগে, এর মাঝে টিউশনির মাস্টর দিমু 15 দিনে, মাতো না, সারা দুনিয়ার মাস 30 দিনে, আর টিউশনির মাস 12 দিনে, 15 দিনে। যা, মানুষ বন, এমন মানুষ বনছে, বড় চাকরিজীবী অওয়ার বাদে বাবায় দাইরে দি আটিরা মাতায় না, তার পিয়নরে কইয়া দিছে, "বুড়া বেটারে অন্তনে হরাই দে।" কারণ বেটা যে গাওয়ালি কাপড় পিন্দিয়া গেছে, তার চেয়ারে আর এন কাপড়ে গিয়া মিলের না। মাতইন না কেনে? জিকাইলে কয়, "এইন কান্তনে আইছইন কি, আমরার বাড়ির কামলা বেটা?" বাবা নাই, মানুষ বনছে। মাতইন না কেনে? তুমি তো মানুষ বানাইছো, এর লাগি হে মানষর মতো মাতছে। তার লাখান মানুষ তুমি অইতে পারছো না। মুসা আলাইহিস সালামর মায়, আল্লায় যখন কইলা, "তুমি ডরাইও না, চিন্তাও করিও না, তুমার ফুয়ারে আমি রসুল বানাইমু, আর ঘুরাইয়া আনি আবার তুমার আতো দিমু।" আগে আপনারারে জিকাই, আল্লার কথা খানিন, ওয়াদা খানিন সঠিক না অঠিক? আত তুলা মারি কওবা। সঠিক। নারায়ে তকবীর। আল্লার কথার মাঝে কুনু ভেজাল নাই, আমরার আমলর মাঝে ভেজাল। মুসা আলাইহিস সালামর মার একিন অইগেছে। ইমান তান দুর্বল না মজবুত? আল্লায় কইলা, "এক কাম করো, ডরাও যুদি, তে এক বাক্সত ফুয়া অগু ভরিলাও। আর ভরিয়া বাক্স অগু নিয়া নীল নদীত ছাড়ি দেও। হায় রে সুবহানাল্লাহ রে। পারবা নি এখন বাপে বা মায় বাইচ্চা অগু খালো ফালাইতায়? হ্যাঁ, কিন্তু বেটির ইমান অত মজবুত যে আল্লায় যখন কইছইন নীল নদীত ফালাইতাম, ঘুরাইয়া আমার আতো দিবা, আল্লায় মিছা মাতইন না, আমি নিয়া দরিয়াত ফালাই দিমু। বাক্স বানাইছইন, তুলা ভরছইন, মুসা আলাইহিস সালামরে ঢুকাইছইন, মায়ে বইয়া লইয়া গেছইন। আর লগে মুসা আলাইহিস সালামর বড় বইন একজনরে নিছইন। কইলে, "আরে গো মাই, তুই না রে গো।" অততার বাদে আওলাদর মায়া নাই গো। আর মনর একটা তসল্লি। ইব্রাহিম আলাইহিস সালামে কইলা না নি, "ও আল্লাহ, তুমি মরা কিলা জিতা করো, আমারে দেখাও।" সুবহানাল্লাহ। আল্লায় কইলা, "আওয়ালাম তুমিন?" মরা আমি জিতা করতাম পারমু, ইখান তুমি বিশ্বাস করো না নি? তাইন কইলা, "বালা, ওয়ালাকিন লিয়াতমাইন্না কলবি।" আপনে কি পদ্ধতিতে জিতা করইন, অখানতা দেখলে আমার মনটা সন্তুষ্ট অইবো। মারও মন সন্তুষ্ট করতা করি ফুড়িরে কইলা, "গো মাই, তুইন আমার লগে আয়, আমি বাক্স দরিয়াত ছাড়ি দিমু। অউ বাক্সটা কুনবায় যায়, কুনানো যায়, কিতা অয়, কিলা কিতা, অখানতার তথ্য লইস। অইলে তুইন বাক্সর বায় চাইস না, তুইন তোর রাস্তা বায় যাইস, আর খানি চউখে, কউক্কা মাতউক্কা আমার লগে, খানি চউখে চাইস। যদি ডগা লাগাই দিলে চাইতা কষ্টে চাই কইবা, 'ও জ্ঞানী ফালাইছে।' কথা নাই নিবা? আল্লায় আকলও হিকাইয়া দেইন। তুমি যদি বাংলাদেশর ই পরিবেশো রাস্তাত বারইয়াউ ইসলাম বিরোধী অকলর বিরুদ্ধে স্লোগান আরম্ভ করো, 3 দিন বাড়িত রইতায় পারতায় নায়, জেলো যাওয়া লাগবো। মাতো দেখা দেওয়া, জেলো যাওয়া লাগবো। তা অইলে তো তুমি অলা বাটে চলতে অইবো, যারা যেলা ইসলামও বাঁচে, জেল থাকিও বাঁচি। মাতো দেখা নাই? তুই খানি চউখে চাইস গো মাই, আমি বিসমিল্লাহির রহমানির রহিম কইয়া মাই দরিয়াত ফালাইছি। আর আল্লায় এর আগে দরিয়ারে রেডি করি রাখছইন। বড় করি আল্লাহু আকবার কউক্কা। দরিয়া দারিয়া ইতায় হুনে নি আল্লার মাত? ابر و باد و آب و آتش بندند، ابر و باد و آب و آتش بندند، با من و تو مرده باحق زندند. আমরা মনে করি গাছে মাছে ইতা কুন্তাই বুঝে না, আমরারে বুঝে না, আল্লাহ বুঝইন না বুঝে না? বড় করি কও না বা। আইজ পর্যন্ত ঢাকা দক্ষিণর কুনু কাঠল গাছে ডেফল ধরছে নি? কেনে? তানরে অর্ডার দিয়া রাখছইন আল্লায়, তাইন কিতা ধরতা? কাঠল ধরতা। এরলাগি তাইন ফাতারে যাইবার পথ নাই। সাগররে আল্লাহ রাব্বুল আলামিনে ফরমাইলা, হে সাগর, তুমি বউত গুন্ডামি দেখাইছো, বউত সান্ডামি দেখাইছো, কত জাহাজ মারছো, কত ডিঙ্গি ডুবাইছো, বউত মানুষ মারছো। আইজ তুমার ভাগ্য ভালা, তুমার বুকুর উপরে আমার এক বন্ধু আইরা, আমার বন্ধু আইরা, তুমি আমার বন্ধুরে দুলনা দিয়া দিয়া একবারে ফেরাউনর হাওয়াখানার কুঠিত নিয়া লাগাইও। যেনো গেলে বাঘর ভয়, কও। দরিয়া নিরাই দুলনা দের, আর মুসা আলাইহিস সালামর বাক্স নিয়া ফেরাউনর হাওয়াখানার কুঠিত লাগার। আর ফেরাউনে তার এক বউ আছলা, হেইন মুসলমান। সুবহানাল্লাহ কও না। হে এমন কথা, তার বউর খবর হে কইতো পারে না। হেইন তারে মানইন না, আল্লারে মানইন। সুবহানাল্লাহ বড় করি কউক্কা। আল্লাহ মানইন। হে খবর কইতো পারে না। হে হজরত আসিয়ারে লইয়া বইয়া গফ করে। এবলা ইগুরে খোদা কইতায় না গরু জবর গোদা কইতায়? হ্যাঁ? মাউগর খবর কইতো পারে না। কইল, "গো বেটি, অউ একটা বাক্স ভাসিয়া আর। কিগে মনে কয় হগু ছাড়ছে।" সুবহানাল্লাহ কও না। আসামির মনে খালি পুলিশ পুলিশ নায়, মনে কয় হগু ছাড়ছে। দেখছইন কুনানো লাগছে আইয়া, বুলে, "অউ তো তুমার কুটিত। তে আয়, আমার লগে আয়, অগু তুলি, দেখি ইগু কেগু।" সুবহানাল্লাহ কইতাইন না কইতাইন না? অউ দেখো, আল্লাহ কারে কয়। আর ইসলাম আর ইমানওয়ালার লগে আল্লায় কি ব্যবহার করইন, বুঝা যার নি না যার না? মুসা আলাইহিস সালামর মার ইমানও আছিল, ইসলামও। কারণ আল্লার হুকুম মানিয়া তো পানিত ফালাইছইন না নিয়া নিয়া। বইয়া আনছইন আত দিয়া, ছাড়ছইন আত দিয়া। তে অঙ্গ প্রত্যঙ্গরে আল্লার হুকুম মতো ব্যবহার করছইন না নি? ছাড়ছইন। ফেরাউনে আইয়া, তাইন তো খোদা, বাক্সর, অউ যে কিতা কইন অগুরে? কড়া ধরিয়া টান দিছইন। ইলা কুতানি মারি টান দিছইন, লেদ গড়া অতখান বার অইছে। এ বাক্স তো লড়ে না। মুসলমান অকল গগন বিদারী আওয়াজে সুবহানাল্লাহ কয়। বাক্স তো লড়ে না, কারণ ই বাক্সর ভিতরে কুফুর ভরা না ইমান ভরা? বড় করি কও। ইমানর ওজন আছে, কুফুরর কুনু ওজন নাই। আল্লায় ফরমাইছইন, "লা নুকিমা লাহুম", না নি বা? "ইয়াউমাল কিয়ামাতি ওয়াজনা।" আল্লায় কইন, কাফির অকলর কুনু ওজন অইতো নায়, বিনা ওজনে জাহান্নাম। তার কুনু ওজন নাই। আর ইমানর অলা ওজন, রহমতুল্লিল আলামিনে ফরমাইলা, এক ইমানদার আখটিবো হাশরর মাঠো নেকি বদি ওজন করতে সময়। তে হিদিনকুরর মালিক কে? ইয়া মালিকি ইয়াউমিদ, তাইন মালিক। তান উদ্দেশ্য অইগেছে কি, তান ই বন্দারে তাইন মাফ করি দিলাইতা। পারবায়নি ঢাকা দক্ষিণালায় আটকাইতায়? এগুলো গুনার পাল্লা বার অইয়া একেবারে মাটিত লাগি গেছে। আর নেকির ইখান হউ হউ বাজুত। চউখ দলা করি খালি চার, যে এবলা তো আত কড়া লাগি যাইতো, জাহান্নামো যাইতাম গি। নাউজুবিল্লাহ, পড়উক্কা বড় করিয়া। কিতা করতাম? মাবুদর খিয়াল তারে মাফ করি দিতা। এক ফরিস্তারে আল্লায় কই দিবা, "ওবা ফরিস্তা, যাও চাইন, অমুক জাগাত এক টুকরা কাগজ আছে, অখান তা লইয়া আনি অউ পাল্লাত ছাড়ো।" আল্লাহু আকবার কউক্কা। অউ নেকির পাল্লাত ছাড়ো, কাগজ অউ টুমা। বেটায় মনে মনে কয়, "বোল্ডার 100টা ছাড়লে অইগু লামতো নায়, আর কাগজ এক টুমায় কিতা অইতো?" অউ আনিয়া ছাড়ছইন। ছাড়তেউ গুরুম চান্দি নেকির পাল্লা মুরো গেছে গি, আর গুনার পাল্লা ফাল মারি উঠি গেছে। অউ তাজ্জুব অইয়া জিকাইলো, "আল্লাহ, অউ কিতা ছাড়লায়?" তে তুই বুঝছত না নি, তোর ইমান। লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ। অউ তোর আর কুনু আমল নাই রে, খালি তোর ইমান আছিল, অউ ইমান খান ছাড়ছি। দেখ, তোর ইমানর কত ওজন, সারা জিন্দেগির গুনারে পানি করি ফালাইছে। এরলাগি রসুলে ফরমাইলা, "আল ইসলামু ইয়াহদিমু মা কানা কাবলাহ।" কুনু মানুষ যুদি প্রকৃত মুসলমান অইযায়, তে মুসলমান অইবার আগে যত গুনা করছে, ইসলামর বরকতে আল্লায় তামাম গুনা মাফ করি দিলাইবা। ফেরাউনে কুতায় তুলতে পারে না। লগে কে? বড় করি কও না। আসিয়া। তাইন কইলা, "দেখি আমারে দেও।" ওই, আমি খোদা অইয়াও তুলতাম পারিয়ার না, তুমি তুলিলিবায়। অইতো পারে না নি, আমিও তো খোদার বউ। আমি কুনু হুরু নি বা? দেখি না খানি চেষ্টা করিয়া। হযরত আসিয়ায় মনে মনে পড়ছইন, "বিসমিল্লাহির রহমান।" বিসমিল্লাহর মাঝে ওজন আছে না? বরকত আছে না? আর ধরিয়া খালি টান দিছইন আর তুলার বাক্স লাখান আতো উঠি গেছে। ফেরাউনে কইল, "গো বেটি, তোর যে শক্তি।" কইলে, "হায় রে হায়, ইলা শক্তি না অইলে আমি তুমি খোদার বউ অইতাম পারলাম না।" কাফিরে যেলা বুঝে অলা তারে বুঝাইতা নায়। ঠিক আছে, যেলা আমি খোদা অলা খোদার বউ। তাইন পারছইন না, তান লেদ করা অতখান বার অইছে। বলে, "গরো নে, ইয়া দেখ কিগু, কিবান হউ হগু।" সুবহানাল্লাহ কও না। কিবান হউ হগু। বাক্স খুলবার আগে আল্লাহ তাআলায় মুসা আলাইহিস সালামরে দুইটা নির্দেশ দিলা। হে মুসা, যখন তারা বাক্সর ডালা খুলিয়া তুমার বায় চাইবা, তখন একটা মুচকি হাসি দিও। মুচকি হাসি অগুর নাম ইসলাম। কও না, মুচকি হাসি সুন্নত নায় নি? খেতো জকিয়ার নাই ওকিয়ার মেলি দিলা। এগুর নাম ইসলাম নি? মুচকি হাসি দেওয়ার নাম ইসলাম, সুন্নত। এর লাগি কেউ যদি নমাজো কুনু কারণবশত মুচকি হাসি দিলায়, তার নমাজ ফাসিদ অইতো নায়। কিতা ইমাম সাব? কারণ সুন্নতর বরকতে। কথা বুঝাইতাম পারিয়ার নি? সুন্নতর অত দাম, ইসলামর অত দাম। অজু করতে সময় আপনারা কইন, "আল ইসলামু নূরুন ওয়াল কুফরু জুলমাত।" ইসলাম অইলো একটা আলো, যার মাঝে যত বেশি ইসলামী চরিত্র আইবো, হে সমাজর মাঝে তত বেশি আলোকিত অইয়া উঠবো। এর লাগি রসুলরে আল্লায় ফরমাইছইন, "সিরাজাম মুনিরা, সিরাজাম।" এমন চেরাগ দিছি, যে চেরাগর কান্দা লইলে মানুষ খালি চমকিবা। মুসা আলাইহিস সালামরে আল্লায় কইলা, "তুমি একটা মুচকি হাসি দিও, আলকাইতু আলাইকা মুহাব্বাতাম মিন্নি।" আমি আমার পক্ষ থাকিয়া মহব্বতর এক গাড়ি ছাড়িছি তুমার উপরে। কুন্তা অইতো নায়, খালি একটা মুচকি হাসি দিও। দেখবায় নে ফেরাউনর কইলজা ইল্লিবায় কাড়িয়া। আর তারা যে সময় দুধ খাওরা খাবাওরা বেটিন তুকাইবা, খবরদার কেউর খুলবায় না। সুবহানাল্লাহ কও না। যত সময় পর্যন্ত তুমার মার কুলো তুমি গেছো না, অত সময় পর্যন্ত ঠুট খুলবায় না, আমি আল্লায় জানাইয়া দিলাম। ওয়াদা আছিল না নি মার কুলো আনি দেওয়া? খালি ডালা খুলিয়া মুখ তুড়া হরাইছইন আর মুসা আলাইহিস সালামে দিছইন মুচকি হাসি। আর হযরত আসিয়া তো ইমানদার, রুশা ফেরাউনরও কিছু মায়া লাগছে। আর আসিয়া কইলে, "এরে, সাবাস, অত সুন্দর এক ফুয়া, নাত্তাখিযুহু ওয়ালাদা, আমরা ফুয়া বানাইলিমু।" আল্লাহু আকবার কও না। আমরা ফুয়া বানাইলিমু ইগুরে, ও কাফির, তোর ফুয়াইন নাই। তার খালি ফুড়িন, ফুয়া এগু বানাইলিমু। হে কয়, "বেটি, হগু যদি অয়, হে তুমি এক, হায় হায়, কিতা করি যে তুমি খোদাগিরি কররায়। ইগু দুধর চাবাল খেসরা, 3 মাসর, 2.5 মাসর, ইগু বড় অইয়া তুমারে আব্বা ডাকবো, আমারে আম্মা ডাকবো, হে আর বুঝবো নি অনো বনি ইসরাইল এক গুরু আর কিবতি এক গুরু। হে তো মনে করবো আমার আব্বা আর আম্মা, হে আর ইতা কুন্তা বুঝ পাইতো নায়। অগু আমরার আপন অইযিবো, অগুরে আমরার ফুয়া বানাইলাই।" লয় কথা হাছা, তে বানাও। সুবহানাল্লাহ কও না। মুসা আলাইহিস সালামর মার ইসলামর বরকতে মুসা আলাইহিস সালাম লালিত পালিত অইরা বন্ধুর ঘরো না শত্রুর ঘরো? সুবহানাল্লাহ। ইসলাম অত দামি জিনিস। এলা বেটিন, বাচ্চাআলা বেটিন বউততা আনাইছইন দুধ খাওয়াইতা তান তানর ফুয়ারে। এলা ইতায় গুতাইতে, গুতাইতে, গুতাইতে। ছাগির উলনিত গুতা দেইন না নি বা, অলা দুধ লামতো করি। এ গুতাইরা, যে মুসা আলাইহিস সালাম খেওড় কুলাত, মাতো না, অর্ডার কার? জোরে বলো। আল্লায় বলে, খবরদার, কয়েকশো বেটিন্তর মুখো বানো নিয়া মুখ লাগাইলা, খাওয়ায় না। অখন তো আসিয়া পড়ছইন চিন্তাত, বাঁচাইতাম কিলা? বড় করি আল্লাহু আকবার। ফেরাউনও পড়ছে চিন্তাত, বাঁচাইতাম কিলা? আর হউ যে মুসা আলাইহিস সালামর বইন গেছলা, হেইন গেইটো উবা, কতল বাদে কইলা গিয়া দেখি চাই কিতা হাল, জবো করিলাইন না রইছে। সুবহানাল্লাহ কও না। তাইন গিয়া দেখইন জবো করা তো দূরর কথা, অখন এনরে খাওয়াইয়া বাঁচানির চিন্তায় খোদা আর খোদার বউ বেফানা। কার বরকতে? না, না, মার ইসলামর বরকতে, ইমানর বরকতে। বইন উবাই রইছে, তামেশগির দেখরা। যে সময় বেটিন্তর কুনু বেটির দুধ খাইন না, খাইন না, খাইন না, খাইন না, আখতা বইনে যেমন অলা এখান লাখান কইলা, একটা পরিবার গো মাই রইছে, ই পরিবারর বেটি আইছইন না। দেখতায় নি টেস্ট করি, সুবহানাল্লাহ কও না। আরে ইমান যার যত বেশি, তার আকলও তত বেশি। মাতইন না কুনটা? ইমান যার যত বেশি মজবুত, তার আকলও তত বেশি। এরলাগি আল্লার রসুলে 23 বছরে আস্তা দুনিয়ারে চমকাইয়া দিয়া গেছইন গিয়া। তুমাতান তালাকর এক মসলা যে যায় মেসাব অকলর গেছে। ঘুম নিদ্রা নাই। আর তাইন হেষে লইয়া আইলা, 5টা টেকাও দিলা না। আর যেগু লইয়া লাগছইন, হিগুর মর 20 লাখ টেকা। হগুন বাছাইতা করি আইয়া মেসাবর পাও ধররা, খালি অগুতা যেলা জয়েন্ট খান ছুটে না, অগুতা ব্যবস্থা করি দিবা। তাইন তালাকর মসলাত সিল দিয়া কইলা তালাক অইছে না। যে ইচ্ছা, বাজারো লাগাইল ভাই। চা এক কাপ খাওয়াইব। আর 20 লাখ টেকা বাঁচাইল। বেরাদরানে ইসলাম, কুনু বেটির বান মুখো লইন না। মুসা আলাইহিস সালামে হেউ বেটিয়ে কওয়ার বাদে কইলা, "যাও গো, দেখো চাইন হেউ বেটিরে আনো, দেখি কাম অয়নি।" সুবহানাল্লাহ কউক্কা। کون لایا کھینچ کر پچھم سے بادِ سازگار، کون لایا کھینچ کر پچھم سے بادِ سازگار، موسموں کو کس نے سکھلایا ہے خوئِ انقلاب۔ ঘুরাই, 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 ঘুরাই মাবুদে জাগাত নিছইন নি না নিছইন না? তাইন তে বাদশায় অর্ডার দিলা ফেরাউনে, "যাও চাইন ও ভাই বেটিরে লইয়াও। যাও, পুলিশ যাও, ফেদা যাও, গদা যাও, র‍্যাব যাও, শেব যাও, হকল যাও। গিয়া লইয়াও।" আনাত গেছইন তে বেটিয়ে কইলা, "আমি রুশে যাই কিতে অত বেড়া।" মাতইন না কেনে? কইলা, "রে বাবা, আমি ইলা যাইতাম পারতাম নায়। আমার বাড়ির বুড়া যে ঘরো, যুদি আইয়া আমারে ঘরো পাইন না, তে নাগেশ্বরর সিয়াদি গেছিব।" মাতো না কেনে বা? ইলা আমি পারতাম নায়। ইলে বুড়া কানো গো, বুলে, "অউ পাহাড়ো লাকড়ি কাটাত।" তাইন যাই হন্তনে গিয়া বুড়া বেটারে আনছইন। এই কইলা, "উঠো গাড়িত।" সুবহানাল্লাহ কও। "চলো, বাদশার বাড়ি।" যে কিতা কুনু মামলা মুমলা নি আমরার উপরে? যে জি না, টেস্ট করি দেখতা বাদশার বাইচ্চায় আপনার বেটির দুধ খায়নি। সুবহানাল্লাহ কও না। মুসা আলাইহিস সালামর মায় তো বুঝরা, জাগার মাল জাগাত যার না নি বা? মাতো না। আমরার দেশো আগে এক প্রবাদ আছিল, কইতা, "অউ লেমর", হ্যাঁ, বড় করি কও, "অউ লেমর, অউ ডিফা।" মুসা আলাইহিস সালামরে আল্লায় বুঝাই দিলাইলা, অউ লেমর ডিফা জাগাত যাইরায়। মুসা আলাইহিস সালামর মায় কুলো লইয়া একটুক নাড়াচাড়া করিয়া তন আর দেইন না, দেইন না, দেইন না, আখতা দিছইন। আর অউ যে বলতি পানিত আপনারা যেলা খইর বড়ি বাইন ফুক দিয়া, লুবার বড়ি বাইন না নি বা? ই সময় ফুকে মনে করে যে আমেরিকা তনে খাদ্যর গাড়ি লামছে আইয়া। খুব পাত্তি ধরে। মুসা আলাইহিস সালাম আল্লাহ তান মার বাদো খুব পাত্তি ধরছে। বড় করি আল্লাহু আকবার কউক্কা। আর যেমনে ধরিয়া টান দিছইন, ফেরাউনে কইলো, "মামলা অইগেছে।" আসিয়াও খুশ, কইলা, "আরো অইছে। ও মাই, হউ বাংলা তুমাতান।" সুবহানাল্লাহ কও না। আগে রইছে জুফড়িত, হউ বাংলা তুমাতান। খানি ফিরি। কত টেকা নিতে বেটি? বুলে, "যত টেকা দিতে পারস।" তান ফুয়ারে দুধ খাওয়াইয়া টেকা দে রে। কিওর বরকতে কউক্কা? বড় করি কও, বড় করি কও না। তে বুঝা গেল বেইমানি করলে লাভ অয়। পচা পিয়াজ তলে থইয়া, বড় গুন উপরে থইয়া, তল উপর সমান। মাতো না কেনে বা? কেউরর তল উপর সমান নি? তুমার তল উপর সমান নি? তো তল উপর সমান, উপরে বান্ডা বান্ডা বোল্ডার অগুইন থইছে, আর তলে ফসা অগুইন, ফাল্লা মারে খালি তলেদি। এগুর নাম ইসলাম নি? হ্যাঁ? ইতা না থাকার কারণেও তো আমরা বিপদি। বেরাদরানে ইসলাম, মুসা আলাইহিস সালামর মারে কইলো, "বাংলা তুমার, যত টেকা লাগে নেও, আর খানি কিতা, রাজবাড়ির খানি নি।" হিসাবে খাইছিল হুটকি, কচু, লতা, আর ইনো খাওয়ার খালি কষি, রৌ, বাউ। সুবহানাল্লাহ কও না। যে গাইয়ে ঘাস খায় বেশি, গুড়া খাওয়াইন বেশি, দুধ ইতা খাওয়াইন বেশি, ইতা খাওয়াইন বেশি, ই গাইয়ে 8 কেজি, 9 কেজি দুধ দেয় না নি বা? হ্যাঁ? আর যার বউয়ে হুরুতা অইছে, তাইন আর খাজুরও দুইটা খাওয়াইতা পারছে। ডাইল দি ভাত খার বেটিয়ে। কারি সাব, একবার লবণ বড়িয়া দেখা, বাচ্চায় দুধ পান না। তুমার গাইও মরাতে আর দুধ খাইতো গিয়া। রাজবাড়ির খানি খাইয়া মুসা আলাইহিস সালামর মাও অইছইন অলা সেফটার দুধ কেজি কেজি অইয়া বানো ধরছে, আর মুসা আলাইহিস সালামে খাইয়া খাইয়া 6 মাসর বাইরে 1 মাসে। ফেরাউনে দেখিয়া কয়, "অইছে রে, ঠিকউ আমার ফুয়া রে।" আরক দিন অলা 7-8 বছর বয়স অইগেছে গিয়া, আর অউ অলা হে তার বন্দা অকলরে জমাইয়া খোদাই ভাষণ দের। আমি খাবাই, আমি পিন্দাই, আমি উড়াই, আমি এই করি, সেই করি। আমরার যেলা উন্নয়নর জোয়ারে সড়ক উড়ক ভাঙ্গিয়া যান না নি বা বাক্কা? হ্যাঁ? হে কইলো, "অলা উন্নয়নর জোয়ার অইবো, এই অইবো, সেই অইবো, ইতা আমি সবতা করিয়ার, এই করিয়ার, সেই করিয়ার।" আর মুসা আলাইহিস সালামর রক্তর মাঝে নবুয়ত দেওয়া নাই নি? মাতো না কেনে? তান রক্তে খালি চুলকানি দের। খবিছে মাতে কিতাবে, ফেরতে মাতে কিতাবে। আখতা উঠছে গুসার, মারছইন লাত আর এখানে তান আরশ কুরসি ভাঙ্গিয়া বন্দা অকলর উপরে গিয়া পড়ছে। কইলো, "আর কুন্তা নাই, ইগু? কও, কও।" হগু, থাপড়া মারি আতো ধরিয়া খুব রাগ অইয়া বাড়িত গিয়া, "এই জল্লাদ কই?" আসিয়া বারইছইন দৌড়িয়া, বুলে, "কিতা বেড়া লাগিগেছে রে?" বারইয়া কইলা, "কিতা অইছে?" বুলে, "কুন্তা না, জল্লাদ আনো, দুই টুকরা কর।" ইগু হউ হগু। হযরত আসিয়া কইলা, "কিতা বিষয়?" বুলে, "আর বিষয় মারাইস না, অগু শেষ কর আগে। আইজ আমারে রাখছে নি আমার বন্দা অকলর সামনে, কত বড় বেইজ্জত করছে, আমার আরশ কুরসি হকলতা ভাঙ্গিয়া ফালাইছে লাত মারি।" হযরত আসিয়া কইলা, "এরে, একটুক থামো। বউয়াইন্তর কথা হুনইন না নি বা মানষে? একটুক থামো। একবার তা স্বীকার করো, এগু তুমার ফুয়া।" বুলে, "আর ফুয়া মারাইস না, আবো ফুয়া কইতা? আচ্ছা, একবার কও না কেনে, এগু তুমার ফুয়া?" বুলে, "আচ্ছা, আমি কইলাম আমার ফুয়া।" বুলে, "তে হুনো, খোদার ফুয়ার লাতে যুদি আরশ ভাঙ্গে না, তে কটাইর ফুয়ার লাতে আরশ ভাঙ্গিতো নি?" সুবহানাল্লাহ কও না বা। খোদার ফুয়ার লাতে যুদি আরশ ভাঙ্গে না, তে কটাইর ফুয়ার লাতে আরশ ভাঙ্গতো নি? ও তুমি যেলা খোদা, অলা খোদার ফুয়া। ফেরাউনে কইলো, "ঠিক, ঠিক, ঠিক, ঠিক কথা কইছো।" ও অইছে বাপ কা, কও না, বাপ কা বেটা। এই পর্যন্ত যে মুসা আলাইহিস সালামরে হেফাজত করি আনলা, হযরত মুসা আলাইহিস সালামর মার ইমান আর ইসলাম দিয়া, আর হযরত আসিয়ার ইমান আর ইসলাম দিয়া। বুঝাইতাম পারছি কথা? বড় করি কও, বুঝাইতাম পারছি নি? এইভাবে যুদি আমরার মা বইনর ইমান ইসলাম ঠিক না থাকে, তা অইলে আমরার ঘর তনে মুসা আলাইহিস সালাম মার্কা সন্তানাদি পয়দা লইবা না ফেরাউন মার্কা? বড় করি কও না। বর্তমান অবস্থায় কুন মার্কা বেশি? বড় করি কও। খরচ অইছে, মহফিলো কিছু চিল্লুকা ওটা বেটিন। জি অয়। ইতা তো দিবাউ তারা। ওটা বেটিন্তরে তো পড়াইলে জাগা লইবা। অখন ফুড়িন অগুন যুদি পড়াইয়া অগুন্তরে আল্লাহ চিনাইল যায়, রসুল চিনাইল যায়, আর ওটায় আল্লাহ লগে ভালোবাসা লাগাইতে পারইন, তে কুনু বেটার লগে ভালোবাসা করবো নি? হ্যাঁ, এখন তো আমরার মোবাইলাইন তো খালি ভালোবাসা একারে বাসিয়া যায়। ইতারে যুদি আল্লাহ চিনাইলাওয়া যায় আর আল্লাহ লগে ভালোবাসা লাগি যায়, হযরত মরিয়মে লাগাইছলা, আনা খেতে, আনা সিজনে ফল ফ্রুট খাইয়া পেট ভরছে। তাইলে কি বুঝা গেল? সমাজরে ঠিক করতে অইলে নারীদের অবদান কম না বেশ? বড় করি কও, বেশ। ইতারে দিনদার না বানাইলে পরবর্তী প্রজন্ম দিনদার অইবানি? বাবা অকল, ভাই অকল, মুসা আলাইহিস সালামরে যে আল্লায় লালন পালন করছিলা আর করিয়া ইসলাম প্রচার করাইছিলা, ই আল্লাহ আছইন নি না শাপলা চত্বরো মারা গেছইন? না, আত তুলা মারি কও, আছইন না মারা গেছইন? নারায়ে তাকবীর। তে অউ আল্লারে খুশ করবার লাগি অউ মহিলা মাদ্রাসাখান চলতো, আমরা হকলর মত আছে নি? বড় করি কও। দেখো, আমার কান্দাত দুই ফাড় তোয়া, ওয়াজর ফাড়। এখন আপনারার খেদমতো আমি আরজ করিয়ার, মহতমিম সাবে কইলা, কত টেকা খরচ অইছে? ইটা তো লাখর কান্দাত অইবো। লাখর কান্দাত নায়, আমরা লাখর উপরে দিমু। হকলে কউক্কা ইনশাআল্লাহ। আমরার বাজেট 2 লাখ, কউক্কা ইনশাআল্লাহ। পয়লা 10 জন রেডি অও। বুলে, দ্বীন আর ইসলাম বিস্তার অইতো আমার পক্ষ থাকি 10,000 টেকা দিমু। সবে মিলিয়া আমরা জুমার রাইত দোয়া করমু, আল্লায় আপনার আওলাদরে দ্বীনর উপরে টিকাইয়া রাখতা। হকলে আমিন কও। পয়লা 10,000-র একটা আওয়াজ দেউক্কা কুনু আদমে। হাফিজ মাওলানা আব্দুল মুহাইমিন সুন্নাহ। মাশাআল্লাহ, প্রিন্সিপাল হাবিবুর রহমান সাব রহমতুল্লাহ আলাইহির ভাগনা। কিতা হাবিবুর রহমান, কিতার নাম কিতা? হাফিজ মাওলানা আব্দুল মুহাইমিন সুন্নাহ। হাফিজ মাওলানা আব্দুল মুহাইমিন সুন্নাহ, পয়লা 10,000 টেকা। তকবীর দিবা।